다치지 않았는데 뼈가 부러졌다? 이런 일이 있을까 싶지만 흔하게 일어날 수 있습니다. 이유는 골다공증 때문인데요. 노인의 경우 직접적인 외상이 아니더라도 급작스러운 기침이나 재채기 등 아주 사소한 동작만으로도 척추 압박골절이라는 심한 병세를 일으킬 수 있기 때문에 각별한 주의가 필요하겠습니다. 안녕하세요. 신경외과 전문의 강관수입니다. 압박골절의 원인으로는 교통사고나 추락사고와 같은 외상, 전이성 척추종양이나 원발성 척추종양에 의한 병적 압박골절, 골다공증성 압박골절이 있습니다. 이 중에 골다공증성 압박골절의 발생률이 가장 높은데요. 골다공증이 있는 경우는 가벼운 외상에도 쉽게 골절이 일어나게 되는데 폐경 이후에는 척추골절이 많이 발생하고 노인층에서는 대퇴부 경부골절과 요골 원위부 골절이 많이 발생합니다. 특히 대퇴부 골절의 경우 거동이 불가능해 침상생활로 인한 폐렴, 심부정맥 혈전증 등 합병증이 발생하여 수개월 내 사망률이 15에서 20%까지 발병할 수 있어 골다공증의 진단, 예방과 관리가 중요하겠습니다. 대부분 압박골절은 골다공증에 의해 발생하는데요. 폐경기 이후 여성 호르몬의 감소로 골밀도가 감소하여 뼈가 약해지고 근육량이 적어 압박골절 발생률이 높습니다. 우리나라의 경우는 압박골절이 약 70%가 여성에서 발생하는 것으로 보고되고 있는데요. 65세 이상에서 주로 발생하지만 폐경기 이후에는 여성에서 50대에서도 발생할 수 있습니다. 노년층에 발생하는 요통은 대부분 퇴행성 추간판 변성증에 의해 불안정증이나 염증 반응에 의해 통증이 유발되는데 평소 느끼던 요통보다는 증상이 심하고 자세를 바꿀 때, 앉았다 일어날 때, 누웠다 일어날 때 뜨끔하는 통증이 심하다면 압박골절을 의심할 수 있습니다. 대표적인 증상으로는 골절 부분을 누르거나 두드리면 해당 부위의 통증이 심해지고 기침을 하거나 누워서 뒤척이는 움직임만으로도 통증이 발생합니다. 특히 누워있을 때는 통증이 없다가 일어나려고 허리를 뒤틀면 극심한 통증을 유발하게 됩니다. 등뼈에 압박골절이 있는 경우는 늑골신경을 자극해 갈비뼈가 결리고 아프기도 합니다. 척추뼈 조각에 의해 신경이 눌리거나 출혈이 있는 경우 드물지만 하지마비나 대소변 장애가 발생할 수도 있습니다. 통증이 심하면 조기에 발견하고 치료가 가능한데요. 골다공증이 심한 경우는 특별한 외상 없이 압박골절이 발생할 수도 있습니다. 압박골절이 심하지 않고 척추뼈에 약간의 부종만 있는 경우는 자각 증상이 없이 지내다가 굳어지는데요. 이런 부위가 연쇄적으로 여러 마디에 생기게 되면 몸이 점점 앞으로 굽는 척추 후만증이나 옆으로 굽는 측만증과 같은 변형이 발생할 수 있습니다. 척추 변형이 심하거나 골절된 뼈 조각이 신경을 압박하는 경우 신경마비 증상이 발생할 수 있어 조기 진단과 치료가 중요하겠습니다. 척추뼈의 높이가 많이 감소된 경우가 아니면 2개월간 보조기를 착용하고 한 달 정도 안정하시면서 주사치료와 약물치료를 병행하시면 대부분 증상이 호전됩니다. 통증이 지속되거나 엑스레이 검사상 진행이 빠른 경우 부분 마취 후 특수주사를 이용해 골절 부위에 의료용 시멘트로 척추체를 강화시키는 척추체 성형술을 시행합니다. 드물게 골절 정도가 심하고 뼈 조각이 신경을 압박하는 경우는 수술로 신경을 감압시키고 나사목 고정술을 시행할 수도 있겠습니다. 침상 안정과 보조기 착용에도 불구하고 척추체 높이가 감소하면 뼈 조각이 신경을 압박할 수 있어 진행을 억제하기 위해 척추체 성형술로 척추뼈를 강화시키는 시술이 필요합니다. 시술은 부분 마취하고 특수바늘을 이용하여 척추뼈에 인공 시멘트를 주입하는데 시술 시간은 약 20분 정도이고 다음날 퇴원이 가능하겠습니다. 골절 수술 후 한 달간은 무리하지 않게 걷기 운동을 하셔야 되고 안정화되면 걷기 운동을 체력에 맞게 많이 하셔야 됩니다. 골다공증은 약물 치료도 중요하지만 하루 30분 이상 야외 활동으로 자외선에 노출시켜야 되고 뼈는 무게가 실리는 방향으로 자라기 때문에 운동을 하셔야 뼈가 단단해질 수 있습니다. 고령 환자에서 발생하는 척추 압박골절의 근본적인 원인이 대부분 골다공증이기 때문에 평소에 골다공증 관리가 중요한데요. 고령의 환자에서 근력이 떨어지고 운동 반사 능력이 저하되어 다칠 가능성이 많으므로
평소에 걷기 운동, 자전거, 수영과 같은 가벼운 유산소 운동과 간단한 근력 운동이 도움이 되겠습니다. 골다공증 치료는 정기적으로 병원에서 골다공증 검사와 골다공증 약을 처방받으시는 게 중요합니다. 식생활에서는 술과 담배를 끊으시고 비타민 D를 드시고 음식으로는 연어, 정어리, 참치를 드시는 게 좋겠습니다. 비타민 D는 자외선을 받아 피부에서 생성되는데 음식물로 섭취되는 비타민 D는 양이 적어 충분한 야외 활동을 하시는 게 좋겠습니다. 칼슘은 하루에 1500ml 정도가 필요한데요. 음식으로는 두부, 생선, 시금치, 우유, 치즈, 다시마 등을 섭취하는 게 좋겠습니다.